Tassa bhagavato arahato sammasambuddhassa namo tassa bhagavato arahato sammasambuddhassa namo tassa bhagavato arahato sammasambuddhassa khnyom prakarana som thvai bungkum chompuh kon nai trai trai ratana doy sikdai korop chrea thala som namaskar chompuh ម្ចាស់គ្រូអើនិព្រះសិរីសតសុខសភាព្រះរាជាគណៈថ្នាក់ចត្វាព្រះបិតាសង្ឃនៃវត្តវរិនព្រៃរៀបដោយសេចក្តីគោរពកក្រែងក្រៃលែងសូមនមស្ការចំពោះព្រះអង្គគ្រូព្រះអង្គព្រះមង្គលវិសុទ្ធសុខសភាព្រះរាជាគណៈថ្នាក់កិត្តិយសនិងជាព្រះគ្រូសតស្ដាំសូមនមស្ការព្រះមុនីសុខព្រះមុនីសុខបាយយមព្រះរាជាគណៈថ្នាក់កិត្តិយសនិងជានិងជាព្រះគ្រូសូត្រឆ្វេងដល់សេចក្តីគោរពសូមនមស្ការចំពោះព្រះមន្ត្រីសង្ឃនិងជំនួយការវត្តគ្រប់ឋានានុក្រមមួយអលឺដល់សមណមិត្តគ្រប់ព្រះអង្គដល់សេចក្តីគោរពជ្រះថ្លាសូម ចម្រើនពរដល់សេចក្តីរាប់អានចំពោះញាតិញោមពុទ្ធបរិស័ទគ្រប់រូបដល់សេចក្តីរាប់អានក្នុងព្រះធម៌ខណៈនេះដែលខណៈនេះដែលខ្ញុំប្រកាសថាអាត្មាភាពបានឱកាសដើម្បីអានគម្ពីរវិត្រៃបិដកសុតានតបិដកគតិកនិកាយបិដកពុទ្ធពុទ្ធវាសច្ចរិយាបិដក ក្នុងកាលឥឡូវនេះមានតថាគតនេះជាព្រះសម្ពុទ្ធនៅទៅក្នុងកាលអនាគតនឹងមានព្រះសម្ពុទ្ធព្រះនាមមេតយៈព្រះសម្ពុទ្ធទាំង 5 ព្រះអង្គនេះជាអ្នកប្រាជ្ញអនុគ្រោះសត្វលោកអនុគ្រោះសត្វលោកព្រះសម្ពុទ្ធអង្គនោះព្រមទាំងសាវក លោកបានផ្លូវរបស់ព្រះពុទ្ធជាធម្មរធម្មរាជានោះដល់ពួកសត្វលោកដែលជាដែលចានកោតហើយក៏បរិណិព្វានធាតុភិជាអ្នកយកាយកថាព្រះមហាកថាព្រះមហាកោដំជាព្រះចិនស្រីដល់ប្រសើរទ្រង់បរិណិព្វានក្នុងអនាគតកុសេនារីព្រះធៀបសាយទៅក្នុងប្រទេសនោះនោះ តាមចំណែកគឺព្រះធាតុមួយចំណែកបានទៅព្រះបាទអជាតសន្តុមួយចំណែកបានទៅក្រុងសារីសាលៃមួយចំណែកបានទៅក្រុងកពិលភពមួយចំណែកបានទៅដែនអន្តរបកៈមួយចំណែកបានទៅក្រុងរាក្រមមួយចំណែកបានទៅក្រុងទេថាវេថាបទីបកៈមួយចំណែក ឯព្រះធាតុមួយចំណែកទៀតបានទៅអ្នកក្រុងកុសេនារីព្រាមឈ្មោះតោណៈបានធ្វើសដោបញ្ចោះបញ្ចោះទុំពៈនាលិពួកមោរិយជនមានចិត្តជ្រះថ្លាបានធ្វើសដោបញ្ចោះព្រះអង្គាធ្យងព្រះសដោបញ្ចោះ ព្រះសារីរិកធាតមានប្រាំបីបាបកុលបាបកុលជាតិយៈមួយផងជាប្រាំបួនបើកត់ទាំងព្រះសដោបញ្ចោះព្រះអង្គាមួយទៀតត្រូវជាដប់ដែលជាមហាជនស្ថិតអនាតុកក្នុងការនោះព្រះចង្គោមមួយតម្កល់ទុកក្នុងឋានត្រៃត្រឹងព្រះចង្គោមមួយតម្កល់ទុកក្នុងឋាននាគបុរីព្រះចង្គោមមួយនៅក្នុងដែន កថារៈព្រះចង្គោមមួយនៅក្នុងដែនកានៅក្នុងដែនកាលឹងរិជ្ជៈព្រះតន្តៈទាំង 40 គត់ព្រះកសាព្រះកសានិងព្រះលោមាទាំងអស់ពួកទេវតារៀងខ្លួនបាននាំទៅមួយមួយកាន់ចក្រវាទីតី
bát đam chơi trót nâng nâng chơi vô rồi bao phàm miên bập phìa đầm co tốc nơ khnông đàn vệ chỉ rạ bong đầm co tốc nơ khnông tiền này trọc cổ kêu kêu cầm cầm ra đầm co tốc nơ khnông chmua khnông krong chmua sẽ lẹ tham con nâng cai yep pon vót pon đầm co tốc nơ khnông đồng co tốc nô krong pa đà li bột u tiệt cả sạt đọ đồng co tốc nô krong đồng co tốc nô krong pre on a lom rom chín trăm đồng co tốc nô krong đen co là sạt sâm pot ca sao ve đồng co tốc nô krong pre mà lộc thnốt sâm pot đồng tốc krong than trai trăng snam ba bát đại đo pro sa đại mình bát tư đầm co tốc nô đầm co tốc lơ thmo sâm pot ni say tiện nẹ sâm pot đầm co tốc nô a vẹ kẹ nị chun bọt kêu cầm ra đầm co tốc nô đại chmua tê vẹ nô cano đại vơ đại lưng đầm co tốc nô krong mị thế là cầm co cầm rong tức đầm co tốc nô đại vị tế hạ cầm bớt ca đồng cầm bớt cao nị cầm pung pull đồng co tốc nông khnô đồng co tốc nông ân tiệm bớt thập bồ đề ca nô kêu bồ đề kha đo xê tiếng lái đồng co tốc nông chuẩn bớt tiếng ti chia ti bầm phật bùa manu tay bồ chia chấm bùa kêu bồ đề kha tiếng lái đại bồ đề mani trong pra các sai tên này bệ thiệt rộ bó bệ mà hệ xây bệ niêm mô kẹ mẹ nông ca nô chia bệ bệ này vị thi bôn này bệ bốt tiếng lại xâm rạp tục an nô cua sát lộc tiếng lại chia khẳng cỏi xôm an mô tình các anh cụp đi bắt tay bay đào rồi bóc nhom bạc cả na tham phiệp miên tai phần ma miên phần man phần này ca sam cả thả ca sale trâm tum po ti pi roi sam sập làm bay sôm ni môn nâng anh chơi rong trăm sập ca anh cụp đi bắt tay bay đào nơi ngày sai chia bàn to tiệt chia cây ban trăm sôm lợn nơi bồn cổ sao đại ca tâm phi ca am bà trai bày đọ rò kên chun bà ca rô na krup bà ong nhiệt nhôm sa tu sop sop bà rò krup rụp xôm đa ban chia chùm nai bôn sma khnia xôm an mô tình thế việt can thoa ni về tề dùng sa phê lo cam mê ye san ta chi vòn ta ha ra hê tô ca mê đơn nhân sa phê la phôn tô mê mê chê ta sa tê a nam mô tịnh